सो हेलो फ्रेंड्स, वेलकम बैक टू अनदर ब्रांड न्यू वीडियो। फ्रेंड्स, मनम एप्पुडेप्पुडाने एदुरु चूस्तुन्न रियलमी 8 प्रो अंड रियलमी 8 यॉक्क रेंडु मोबाइल्स ऑफिशियल गा ई रोज अयिते मनकु लॉन्च चेशारु। अंड ई रोज ई वीडियो एमंटे दांट्लो मनकु रियलमी 8 प्रो प्रो वेरिएंट एदैते उंदो इदि मनकु दीनिकि इच्चिन स्पेसिफिकेशन्स प्रकारं दीनि यॉक्क कंप्लीट रिव्यू गुरिंचि नेनु ई वीडियोलो अयिते चेप्तानु। सो फाइनल गा ईयॉक्क रियलमी 8 प्रो तीसुकोवडं बेटरा लेकपोते रेडमी नोट 10 प्रो तीसुकोवडं बेटरा अनेदि ई वीडियोलो अयिते नेनु क्लारिटीगा चेप्तानु। अंड दीनि यॉक्क प्रैस चूसिनट्लयिते ई रोज मनकु इंडियालो 6 RAM तो 128 GB इंटरनल स्टोरेज तो वे 17,999 रूपी के अतल लाचार। तरह हई एंड मॉडल दांटो 8 GB RAM तो 128 GB इंटरनल स्टोरेज तो वे 19,999 रूपी अच्छे पेटर अंत मन 20,000 रूपी की 1 रूपी तक पेटर। अंड रियलमी 8 प्रो कंप्लीट 3 कलर वेरियंट तो रावे जरिए वोटे मन को इल्यूमिनेटिंग येलो कलर अंड इंकोट चूस मन को ब्लैक कलर अंड इंकोट चूस मन को ब्लू कलर अन्ट मन ब्लैक ब्लू अच्छे आलरेडी चाल मोबाइल अच्छे चूसा। अंड दींट इल्यूमिनेटिंग अने ये कलर एदो को इंट्रेस्टिंग तेपे कलर चुपचुच्छ। सो ना यो कलर अने नचिंदे कलर नचिंदो कमेंट सैक्शन में कामेंट से तेजुटा। अंड वीडियो एमेंटे मोबाइल मन को गेमिंग कोसम एला उ सो गेम कोसम मोबाइल लेकिन रेडमी नोट 10 सीरीज की जंप अवाले वीडियो अच्छे चाहान। अंड दींट चूस 108 मेगापिक्सल तो वैसे क्वाड कैमरा सेटअप इच्छा अक् मन को रेडमी नोट 10 प्रो मैक्स 108 मेगापिक्सल तो वैसे क्वाड कैमरा सेटअप इच्छा अभी स्टार्टिंग वेरियंट वे 19,000 रूपी के लाच चूस केवल 18,000 रूपी के लाच जी दीन बेस वेरियंट मरी अवी कोई किटकल उ। सो फाइनल रियलमी 8 प्रो तस्कोचा लेदने वीडियो क्लारिटी का चेपा। अंड फ्रेंड्स अलावरना चाल फस्ट टाइम चूस डेफ सब्सक्राइब चुस्को अंत का पक्ने केल ईकन ऐक्टेटी इंका यमात्र आलस्य लाइक इपड़े मैं वीडियो ने स्टार्ट। फ्रेंड्स मुझे चूसते रियलमी 8 प्रो ए दीन ओक डिजाइन नीचे स्टार्ट रियलमी 8 प्रो फ्रंट साइड डिस्प्ले वे टॉप लेफ्ट कॉर्नर में यह पंचुअल कैमरा इवे जरिए इतने 16 मेगापिक्सल पंचुअल कैमरा तो अच्छे वस्तु। अंड अलागे दीचे इन डिस्प्ले फिंगर प्रिंट सेंसर अच्छे इच्छारन इतना आंड्रॉइड डिस्प्ले फिंगर प्रिंट सेंसर इच्छा का सो चाल मैं इन डिस्प्ले फिंगर प्रिंट अच्छे नचुत इतना मन को वन आफ द बेस्ट अडवांटेज कर्वा बैक साइड कैमरा मॉडल चूसते यदा इतनी मन को 108 मेगापिक्सल क्वाड कैमरा सेटअप तो अच्छे उ फोर कैमरास वे मन को इंडिविजुअल पर्टिकुलर प्लेस इवे जरिए। अंड ईवन अटे बैक साइड कैमरा लेंसेस एवं उन्यो सो कोई गुंड्रा एवं उन्यो लावे इपड़े अलागे ट्रेंड अंड ईवन मन को वन प्लस 9 सीरीज कवि सैमसंग गैलेक्सी S21 सीरीज कवि सो इधे रक रावे जरिए। इंका आईफोन चूस फस्ट मन को आईफोन 11 नीचे स्टार्टिंग चैर सो दीन कैमरा मोडल मत मन को इंट्रेस्टिंग अंड ईवन मे अगर फ्लाश क दान पर 108 मेगापिक्सल कैमरा सेटअप अंड बैक साइड बॉडी कंप्लीट प्लास्टिक बॉडी तो रावे जरूरत। अंड दान पर डेर टू लीप अने ब्रांडिंग कहीं सो पर्वे मन को डिजाइन चूस चाला अद्भुत डिजाइन परंग मन को इश्यूस रियलमी 8 प्रो मोबाइल। अंड इंकोटेमेंट रियलमी 8 प्रो ए 4G मोबाइल मतमे 5G मोबाइल अच्छे का सो इतना केयरफुल गुर्तपेको। सो मुझे मन मोबाइल थिकनेस मोबाइल वेट अंड बैक मन को प्लास्टिक वाड़ा लेकिन ग्लास वाड़ा दीन गुजरा रियलमी 8 प्रो ए मन को 8.1 mm मोबाइल थिकनेस अच्छे उ 176 ग्राम्स मोबाइल वेट अच्छे उ कंप्लीट प्लास्टिक बॉडी तो अलग चुट्ट प्लास्टिक फ्रेम तो रावे जरिए। सो मुख्य लाइट वेट मोबाइल अलगे स्लिम मोबाइल ने इष्टपड़े वालों डेफिनेट मोबाइल अच्छे तस्कुत एंकंटे मोबाइल बरव अच्छे उन्मा अट देंटे लाव को सो स्लिम मोबाइल लाइट वेट मोबाइल कावाल डेफिनेट मोबाइल अच्छे तस्कुतु। अंड तरह मन दी डिस्प्ले नुंचि स्टार्ट चेद्दाम रियलमी 8 प्रो लो 6.4 इंच तो फुल एचडी प्लस सूपर एमोलेड डिस्प्ले अयिते इच्चारु इंका वीळ्ळु इंतकु मुंदु वच्चिन रियलमी 7 प्रो लो कूडा इदे डिस्प्ले इव्वडम अयिते जरिगिंदि। सो सूपर एमोलेड डिस्प्ले अंटे मनकु चाला अद्भुतंगा उंटुंदि दींट्लो कलर्स कानिवंडि व्यूइंग एक्सपीरियंस कानिवंडि सो डेफिनेट गा मनकु टाप गियर लो अंटे टाप लेवल लो उंटुंदनि चेप्पुकोच्चु। डिस्प्ले विषयं लो मात्रं मीकु एटुवंटि इश्यूस अयिते उंडवु ईवन मीरु ई यॉक्क टच एक्सपीरियंस इवन्नी चेसिन तर्वात मीकु चाला स्मूत गा कनिपिंचडम अयिते जरुगुतुंदि। अंड दींट्लो ओक इश्यू एमंटे దీనిలో మనకు డిఫాల్ట్ గా 60 హెర్ట్జ్ రిఫ్రెష్ రేట్ మాత్రమే ఇచ్చారు దీనిలో మనకు అట్లీస్ట్ 90 హెర్ట్జ్ రిఫ్రెష్ సపోర్ట్ కూడా అయితే ఇవ్వలేదన్నమాట ఇది ఒక ఇష్యూ అనే చెప్పుకోవచ్చు। అండ్ తర్వాత చూసినట్లయితే మనకు మాక్సిమం పీక్ బ్రైట్నెస్ 1000 నిట్స్ వరకు మాక్సిమం పీక్ బ్రైట్నెస్ అయితే ఇచ్చారు సో దీని ద్వారా ఈ యొక్క ఎండలో కూడా ఈ యొక్క మొబైల్ ఆపరేట్ అయితే చేయొచ్చు అంటే మనకు డే నైట్ కండిషన్స్ లో కూడా ఈ యొక్క డిస్ప్లే ఏదైతే ఉందో చాలా బ్రైట్ గా కనిపించడం అయితే జరుగుతుంది। అండ్ తర్వాత మనకు ఇండిస్ ఫింగర్ ప్రింట్ సెన్సర్ అయితే ఇచ్చారు ఇది మీకు మరీ అంత ఫాస్ట్ గా ఉండదు మరీ అంత స్లోగా ఉండదు ఒక మీడియం లెవెల్ లో ఫాస్ట్ గా ఉంటుందనే చెప్పొచ్చు అన్నమాట ఎందుకంటే ఇది మనకు
ఆప్టికల్ ఫింగర్ ప్రింట్ సెన్సర్ కాబట్టి రెగ్యులర్ కంటే కొంచెం స్లోగా, అది కూడా మనకు పెద్దగా సెకండ్స్ అయితే ఏమి ఉండదు, కొన్ని మిల్లీ సెకండ్స్ స్లోగా ఉండటం అయితే జరుగుతుంది. హవెవర్ డిస్ప్లే చూసినట్టయితే మరీ అంత చెప్పుకోదగ్గ డిస్ప్లే అయితే కాదు, ఎందుకంటే రెడ్మీ నోట్ 10 ప్రో దీని యొక్క కాంపిటీటర్ ఏదైతే ఉందో 6.6 inch వచ్చిన ఫుల్ హెచ్డీ ప్లస్ సూపర్ ఎమోలెడ్ డిస్ప్లే విత్ 120Hz రిఫ్రెషర్ సపోర్ట్తో అయితే వస్తుంది. సో అదనమాట మ్యాటర్. సో దాంతో కంపేర్ చేసి చూసినట్టయితే ఈ యొక్క మొబైల్ అయితే డిస్ప్లే పరంగా మనకు ఫెయిల్ అయిందని చెప్పుకోవచ్చు. హవెవర్ మనం కాసేపు రియల్మీ 8 ప్రో గురించి మాట్లాడుతున్నట్టయితే సో పర్లేదు, మంచి డిస్ప్లే అయితే ఇచ్చారు, కాకపోతే 90Hz రిఫ్రెషర్ సపోర్ట్ ఇచ్చి ఉంటే బాగుండేది అనమాట. సో ఇదొక్కటి కాసేపు పక్కన పెడితే ఈ యొక్క డిస్ప్లే మాత్రం మీకు బాగానే ఉంటుంది, పెద్దగా ఇష్యూస్ అయితే ఏమీ ఉండవు. అండ్ తర్వాత మేజర్గా మనం మాట్లాడుకోవాల్సింది దీని యొక్క కెమెరా గురించి. దీంట్లో చూసినట్టయితే మనకు లిటర్లీ 108 MP వచ్చిన క్వాడ్ కెమెరా సెటప్ అయితే ఉంటుంది. ఈ యొక్క మెయిన్ 108 MP ఏదైతే ఉందో F1.8 అపాచర్తో అయితే వస్తుంది. ఇది వచ్చేసి మనకు వైడ్ యాంగిల్ కోసం, తర్వాత 8MP అల్ట్రా వైడ్ యాంగిల్ కోసం, 2MP మ్యాక్రో అండ్ 2MP డెప్త్ సెన్సర్ కోసం అయితే ఇచ్చారు. ఈ యొక్క మెయిన్ 108 MP ఏదైతే ఉందో శాంసంగ్ HM2 సెన్సర్ యూజ్ చేయడం అయితే జరిగింది. అండ్ దీంతో మీరు అప్ టు 4K 30 FPS వరకు రికార్డింగ్ అయితే చేయొచ్చు. అండ్ కమింగ్ టు ఫ్రెండ్స్ చూసినట్టయితే మీకు 16 MP వచ్చిన సింగిల్ పంచ్ హోల్ సెటప్ కెమెరా అయితే ఉంటుంది అనమాట. అండ్ దీంతో మీరు అప్ టు 1080p 30 FPS వరకు రికార్డింగ్ అయితే చేయొచ్చు. అండ్ దీని యొక్క అపాచర్ చూసినట్టయితే F2.4 అపాచర్తో అయితే వస్తుంది. అండ్ ఈ యొక్క 16 MP కెమెరా సెన్సర్ వచ్చేసి సోనీ IMX471 సెన్సర్ అయితే ఇచ్చారు. మీకు కెమెరా డిపార్ట్మెంట్లో చాలా అద్భుతంగా అయితే ఉంటుంది, మీకు పెద్దగా ఇష్యూస్ అయితే ఉండవు. అంతేకాక దీంట్లో మనకు డ్యువల్ వీడియో మోడ్ అంటే మీరు ఫ్రంట్ సైడ్ కెమెరాని బ్యాక్ సైడ్ కెమెరాని ఒకేసారి సైమల్టేనియస్గా అయితే ఆపరేట్ చేయొచ్చు. అంటే డ్యువల్ వీడియో అని మనకు రెడ్మీ నోట్ 10 సిరీస్లో కూడా తీసుకొచ్చారు కదా, సో అలాంటి ఫీచర్ దీంట్లో కూడా తీసుకొచ్చారు. ఇంకా కొన్ని కొత్త 4 innovations అయితే తీసుకొచ్చారు ఈ యొక్క రియల్మీ 8 ప్రో కెమెరా కోసం పర్టికులర్గా. అందులో చూసినట్టయితే 108 MP ఉంటుంది, తర్వాత స్టెరి మోడ్ ఉంటుంది, తర్వాత నైట్ మోడ్ 2.0 ఉంటుంది. అండ్ తర్వాత చూసినట్టయితే న్యూ పోర్ట్రైట్ ఎఫెక్ట్స్ మోడ్స్ ఉంటాయి. అండ్ తర్వాత చూసినట్టయితే టిల్ట్ షిఫ్ట్ ఫోటోగ్రఫీ అని ఈ యొక్క 4 important ఫీచర్స్ అయితే ఇచ్చారు. టిల్ట్ షిఫ్ట్ ఫోటోగ్రఫీ అంటే మనకు ఏ ఏరియాలో మనకు బ్లర్ కాకుండా ఉండాలో ఆ యొక్క ఏరియా మాత్రమే సెలెక్ట్ చేసుకుని మిగతా ఏరియా మనకు బ్లర్ అయితే అయిపోతుంది, ఇది టిల్ట్ షిఫ్ట్ ఫోటోగ్రఫీ. తర్వాత న్యూ పోర్ట్రైట్ ఎఫెక్ట్ అంటే మనం జనరల్గా పోర్ట్రైట్ అంటే బ్యాక్గ్రౌండ్ మనకు బ్లర్ అయితే అయిపోతుంది. సో ఈ యొక్క న్యూ పోర్ట్రైట్ ఎఫెక్ట్ ఏమంటే మనకు బ్యాక్గ్రౌండ్ బ్లర్ కావాలా లేకపోతే డిఫరెంట్ స్టైల్స్గా ఉన్న బ్లర్ కావాలా అనేది ఇది అనమాట దీని యొక్క ఎఫెక్ట్. తర్వాత స్టెరి మోడ్ అంటే మనకు నైట్ ఎక్కువ నైట్ సైడ్ సెల్ఫీ దిగవాలి, తర్వాత క్లారిటీ పరంగా కనండి. సో దీని పరంగా చూసినట్టయితే ఇక స్టెరి మోడ్ అనేది మనకు చాలా హైలైట్గా అయితే ఉంటుంది. అండ్ తర్వాత మెయిన్గా ఇంకా 108 MP. సో దీని ద్వారా మేము ఏమైనా ఫోటోస్ వీడియోస్ తీసింటే అవి జూమ్ చేస్తారు కదా, సో జూమ్ చేసినప్పుడు కూడా మీకు ఎటువంటి క్వాలిటీ ఇష్యూస్ అయితే ఉండవు అనమాట. సో ఇలాంటి సరికొత్త ఫీచర్స్ యూజ్ చేయడం అయితే జరిగింది. హవెవర్ అక్కడ మనకు రెడ్మీ నోట్ 10 సిరీస్లో కూడా వ్లాగ్ మోడ్ అయితే ఇచ్చారు, ఇందులో మనకు ఎటువంటి వ్లాగ్ మోడ్ అయితే ఉండదు అనమాట, ఇది మాత్రం కొంచెం కేర్ఫుల్గా అయితే గుర్తుపెట్టుకోండి. సో ముఖ్యంగా ఈ యొక్క 108 MP క్వాడ్ కెమెరా ఎలా ఉంటుంది బ్రో అని మీరు అడిగినట్టయితే సో డెఫినెట్గా మీకు కెమెరా ఇంప్రూవ్మెంట్స్ అయితే చాలా యూస్గా చేసి ఈ యొక్క మొబైల్ అయితే తీసుకొచ్చారు. మీరు ఒకవేళ అండర్ 15,000 to 16,000 మంచి కెమెరా కావాలనుకుంటే డెఫినెట్గా ఈ యొక్క మొబైల్ అయితే తీసుకోవచ్చు. మీరు దీని యొక్క కెమెరా డిపార్ట్మెంట్ కూడా ఈ యొక్క మొబైల్ అయితే చాలా సూపర్గా అయితే ఉంటుంది అనమాట. అండ్ తర్వాత మనం మాట్లాడుకోవాల్సింది దీని యొక్క ప్రాసెసర్. దీంట్లో చూసినట్టయితే 4G ప్రాసెసర్ అయితే ఇచ్చారు, అది కూడా మనకు స్నాప్డ్రాగన్ 720G 8nm టెక్నాలజీ పైన బిల్ట్ అయిన ప్రాసెసర్ అయితే ఇచ్చారు. మనకు రియల్మీ 6 ప్రోలో, రియల్మీ 7 ప్రోలో అండ్ ఇప్పుడు వచ్చిన రియల్మీ 8 ప్రోలో కూడా సేమ్ స్నాప్డ్రాగన్ 720G అదే ప్రాసెసర్ అయితే ఇచ్చారు. ఎక్కడున్న గొంగళి అక్కడే అన్నట్టు వీళ్ళు ఇంప్రూవ్మెంట్స్ అయితే చేయలేదనమాట. నాకు తెలిసి అట్లీస్ట్ 732G ఇదే ప్రాసెసర్ ఇచ్చింటే బాగుండేది, ఎందుకంటే అక్కడ మనకు రెడ్మీ నోట్ 10 సిరీస్కి సరితూగేది అనమాట కాంపిటీషన్ పరంగా. దీంట్లో మనకు స్నాప్డ్రాగన్ 720G ప్రాసెసర్ అయితే ఇచ్చారు. ఈవెన్ మనకు పోకో M2 ప్రోలో అరౌండ్ 12,000 to 13,000 ఈ యొక్క ప్రాసెసర్ రావడం అయితే జరుగుతుంది. సో అట్లీస్ట్ దీనికి ప్రాసెసర్ అనేది కొంచెం ఇంప్రూవ్ చేసింటే బాగుండేది. హవెవర్ మీకు ఒక మీడియం లెవెల్ గేమర్స్కి అయితే చాలా బాగానే ఉంటుంది, పెద్దగా ఇష్యూస్ అయితే ఏమి ఉండవు. కాకపోతే అల్ట్రాలో ఎక్స్ట్రీమ్లో ఆడుకునే వాళ్ళకు కొంచెం ప్రాబ్లమ్స్ అయితే ఫేస్ చేస్తారు. ప్రాబ్లమ్స్ అంటే మరీ అంత పెద్ద ప్రాబ్లమ్స్ కాదు, మీరు ఎక్స్ట్రీమ్లో ఇలా ఆడుకున్నప్పుడు మీకు ఫ్రేమ్ డ్రాపింగ్ ఇష్యూస్ లేకపోతే హీటింగ్ ఇష్యూస్ ఇలాంటివి అయితే ఫేస్ చేస్తారు. సో వీలైనంత వరకు మీరు మీడియం సెట్టింగ్స్లో ఆడితే మీకు ఎటువంటి ఇబ్బంది అయితే ఉండదు అనమాట ఈ యొక్క రియల్మీ 8 ప్రోలో. అండ్ అవుట్ ఆఫ్ బాక్స్ మీకు ఆండ్రాయిడ్ 11తో, అలాగే దీని యొక్క యూజర్ ఇంటర్ఫేస్ రియల్మీ యూఐ 2.0తో అయితే వచ్చింది. సో ఫర్ ద ఫస్ట్ టైం ఈ యొక్క రియల్మీ 8 సిరీస్లో ఈ యొక్క రియల్మీ యూఐ 2.0తో అయితే తీసుకొచ్చారనమాట. సో దీని యొక్క యూఐ చేంజెస్ పరంగా అంటే యూజర్ ఇంటర్ఫేస్ చేంజెస్ పరంగా మనకు చాలా చేంజెస్ అయితే ఉంటాయి. దీంట్లో మనకు డార్క్ మోడ్ అని ఇంకా కొన్ని అడిషనల్ ఫీచర్స్ అయితే తీసుకొచ్చారు. అండ్ తర్వాత 8 GB అయితే ఉంటుంది. సో మీరు ఒక మీడియం లెవెల్ గేమర్స్ అయితే ఖచ్చితంగా ఈ యొక్క మొబైల్ అయితే తీసుకోవచ్చు, గేమింగ్ కోసం కూడా మీకు చాలా అద్భుతంగా అయితే ఉంటుందన్నమాట. అండ్ తర్వాత మనం దీని యొక్క ర్యామ్ రోమ్ గురించి మాట్లాడుకోవాలి. దీంట్లో మనకు 6GB RAMతో అలాగే 8GB RAMతో 2 variants అయితే తీసుకొచ్చారు. కాకపోతే ఇంటర్నల్ స్టోరేజ్ వచ్చేసి సేమ్గానే ఉంటుందన్నమాట, 6GB 128GB స్టోరేజ్తో ఒక మోడల్, అండ్ ఇంకోటి చూసినట్టయితే 8GB RAM 128GB ఇంటర్నల్ స్టోరేజ్తో ఒకటి. అండ్ అంతేకాక మీకు డెడికేటెడ్ మేము స్లాట్ అయితే ఇచ్చారు. అండ్ దీని ద్వారా మీరు అప్ టు 256GB వరకు ఈ యొక్క ఎక్స్పాండబుల్ స్టోరేజ్ అయితే పెంచుకోవచ్చు.
అండ్ దీంట్లో స్టార్టింగ్ 6 GB ర్యామ్ ఇచ్చారు కాబట్టి మీకు యాప్ క్రాషింగ్ ఇష్యూస్ ఇలాంటివి అయితే ఏమి ఫేస్ చేయరు. మీకు డెఫినెట్గా ప్రతి ఒక్క యాప్ చాలా ఫాస్ట్గా ఓపెన్ కావడం అయితే జరుగుతుంది. అండ్ డెడికేటెడ్ మేము స్లాట్ ఇచ్చారు కాబట్టి దీంట్లో మీరు 2 సిమ్ కార్డులతో సహా సైమల్టేనియస్గా ఒక మెమరీ కార్డు కూడా వేసుకోవచ్చు. ఇది ఒక మంచి అడ్వాంటేజ్ అనే చెప్పుకోవచ్చు. అండ్ ఈ యొక్క 6 GB ర్యామ్ 8 GB ర్యామ్ ఏవైతే ఉన్నాయో మనకు LPDDR4X ర్యామ్స్ అయితే యూజ్ చేస్తారు. ఈ యొక్క ర్యామ్ పర్ఫార్మెన్స్ కూడా మీకు చాలా ఫాస్ట్గా అయితే ఉంటుంది. అంటే మీరు ఆపరేషన్ చేస్తారు కదా, అంటే హాస్పిటల్లో చేసే ఆపరేషన్స్ కాదు, మనం ఎయిటింగ్స్ చిన్న చిత్క ఎడిటింగ్స్ తర్వాత యూట్యూబ్ ఓపెన్ చేసి చూసేటప్పుడు ఇవన్నీ ఒక ప్రాసెసే అనమాట. ఇదంతా మనకు ఫాస్ట్గా ఉండాలంటే ఈ యొక్క LPDDR4X ర్యామ్స్ ఇచ్చారు కాబట్టి మీకు మొబైల్ కూడా చాలా ఫాస్ట్గా హ్యాండిల్ కావడం అయితే జరుగుతుంది. అండ్ తర్వాత మనకు ట్రాన్స్ఫర్ స్పీడ్ కోసం UFS 2.1 అయితే ఇచ్చారు. సో దీని ద్వారా మీరు అతి తక్కువ టైంలో కాపీస్ మూవ్స్ ఇలా అన్ని షిఫ్ట్ చేస్తుంటారు కదా ఒక ప్లేస్లో నుంచి ఇంకో ప్లేస్లోకి. సో ముఖ్యంగా కొత్త మొబైల్ కావాలనుకున్నప్పుడు కాపీ లేదా మూవ్ అనే పనులే మనం ఎక్కువ అయితే చేస్తుంటాము. సో అది కూడా మనకు చాలా ఫాస్ట్గా ప్రాసెస్ కావాలని వీళ్ళు UFS 2.1 అయితే ఇచ్చారు. ఇది కూడా ఒక మంచి అడ్వాంటేజ్ అనే చెప్పుకోవచ్చు ఇక రియల్మీ 8 ప్రోలో. అండ్ కమింగ్ టు బ్యాటరీ, దీంట్లో బ్యాటరీ 4500 mAh బ్యాటరీ అయితే ఇచ్చారు విత్ 50 W ఫాస్ట్ చార్జింగ్ సపోర్ట్ అయితే చేస్తుంది. మీకు 1 డే ఫుల్ బ్యాటరీ బ్యాకప్ అయితే కన్ఫామ్గా వస్తుంది. లేదు మీరు కొంచెం జనరల్గా యూజ్ చేసే వాళ్ళు అయితే ఇంకా 2 డే వరకు దీని యొక్క బ్యాటరీ బ్యాకప్ అయితే వస్తుందన్నమాట. లేదు అస్తమానం నేను గేమింగ్ వాడుతున్నా అంటే మీకు డెఫినెట్గా ఈవినింగ్ 7 PM వరకు ఈ యొక్క మొబైల్ బ్యాటరీ బ్యాకప్ అయితే వస్తుంది. అండ్ 50 W వరకు దీని యొక్క ఫాస్ట్ చార్జింగ్ సపోర్ట్ అయితే చేస్తుంది. ఇది చూసినట్టయితే 47 మినిట్స్లోనే మీకు కంప్లీట్గా 0 to 100% వరకు ఫుల్ ఛార్జ్ అయితే చేసి చూపిస్తుంది. అండ్ అలాగే మీకు ఛార్జింగ్ కోసం టైప్ సి ఛార్జింగ్ పోర్ట్ ఇచ్చారు విత్ 3.5 mm జాక్ సపరేట్గా అయితే ఇచ్చారు. సో దీని ద్వారా మీరు గేమ్స్ ఆడుకుంటూనే ఈ యొక్క మొబైల్ ఛార్జ్ కూడా అయితే చేయొచ్చు అనమాట. సో సైమల్టేనియస్గా 2 పనులు అయితే చేయొచ్చు. కొన్ని మొబైల్స్ చూసుకున్నట్టయితే 3.5 mm జాక్ అయితే స్కిప్ చేస్తారు, అలాంటిది దీంట్లో అయితే చేయలేదన్నమాట. సో డెఫినెట్గా ఈ పరంగా చూసుకున్నట్టయితే 2 పనులు మీరు ఛార్జింగ్ పెట్టుకుంటూనే ఈ యొక్క గేమింగ్ కూడా ఆడొచ్చు ఈ యొక్క హెడ్ ఫోన్స్ పెట్టుకుని. అండ్ టైప్ సి ఛార్జింగ్ పోర్ట్ ఇచ్చారు కాబట్టి మీరు ఈ యొక్క ఛార్జింగ్ కేబుల్ ఏదైతే ఉందో మీరు రివర్స్ పెట్టిన ఛార్జ్ అవుతుంది, స్ట్రైట్గా పెట్టిన ఛార్జ్ అవ్వడం అయితే జరుగుతుంది. మీకు చెడిపోయే ఛాన్సెస్ అయితే చాలా తక్కువగా అయితే ఉంటాయన్నమాట. అండ్ ఇప్పుడు ఫైనల్గా దీని యొక్క ప్రైస్ చెప్పి దీని యొక్క కంక్లూజన్ ఈ యొక్క మొబైల్ తీసుకోవాలవుతా అనేది నేనైతే చెప్పేస్తాను. మనకు 6 GB ర్యామ్తో 120 GB ఇంటర్నల్ స్టోరేజ్తో వచ్చేసి 18,000 రూపీస్కి అయితే ఉంటుంది. అండ్ 8 GB ర్యామ్తో 120 GB ఇంటర్నల్ స్టోరేజ్తో వచ్చేసి 20,000 రూపీస్ అయితే ఉంటుంది. అండ్ ఇంకోటి అయితే చెప్పడం మర్చిపోయాను, దీంట్లో మనకు ఆడియో ఏదైతే ఉందో మనకు హైరీస్ ఆడియో సపోర్ట్ అయితే చేస్తుంది. దీంట్లో మనకు స్టీరియో స్పీకర్స్ అయితే ఇవ్వలేదు, మోనో స్పీకర్స్ మాత్రమే ఇచ్చారనమాట. Realme 7 Pro కంపేర్ చేసి చూసినట్టయితే ఇది మనకు డౌన్గ్రేడ్ అనే చెప్పుకోవచ్చు. ఎందుకంటే Realme 7 Pro వచ్చేసి మీకు స్టీరియో స్పీకర్స్ అయితే ఇచ్చారు. ఈ యొక్క Realme 8 Pro అయినప్పటికీ అప్గ్రేడెడ్ మొబైల్ అయినప్పటికీ దీంట్లో మీకు మోనో స్పీకర్స్ అయితే ఉన్నాయన్నమాట. ఇది కూడా కొంచెం చిన్న ఇష్యూ అనే చెప్పుకోవచ్చు. టు బీ ఫ్రాంక్గా చెప్పాలనుకుంటే Realme 7 Pro వచ్చేసి మీకు 65 W ఫాస్ట్ చార్జింగ్ సపోర్ట్ చేస్తుంది. ఫ్రంట్ సైడ్ 32 MP అయితే ఉంటుంది. దీంట్లో చూసినట్టయితే 8 Pro అయినప్పటికీ 16 MP సెల్ఫీ కెమెరా ఉంటుంది, 50 W ఫాస్ట్ చార్జింగ్ సపోర్ట్ మాత్రమే చేస్తుంది అనమాట. మరి వీళ్ళు ఎలా ఆలోచించి ఈ యొక్క మొబైల్ తీసుకొచ్చారో నాకైతే అర్థం కావడం లేదు. కేవలం అంటే కేవలం 108 MP హైప్ చేసి ఇలా గిమ్మిక్స్ చేసి ఈ యొక్క ప్రజలను అయితే ఇలా చేసేదైతే నాకు చెప్తే కరెక్ట్ కాదనే నా యొక్క ఫీలింగ్ అనమాట. సో ఇంత ప్రైస్ పెట్టి ఈ యొక్క మొబైల్ తీసుకునే వాళ్ళు అక్కడ Redmi Note 10 Pro Max అయితే తీసుకోవడం అయితే బెటర్ 1000 రూపాయలు ఎక్కువ పెట్టేటప్పటికి. ఎందుకంటే అది కూడా మీకు సూపర్ అమోలెడ్ డిస్ప్లే విత్ 130Hz రీఫ్రెష్ రేట్ సపోర్ట్ అయితే చేస్తుంది. అండ్ 5000 mAh బ్యాటరీ అయితే ఉంటుంది. దాంట్లో కూడా మీకు డెడికేటెడ్ మేము స్లాట్ అయితే ఇస్తారు. అండ్ UFS 2.2 ట్రాన్స్ఫర్ స్పీడ్ అయితే ఉంటుంది అనమాట. అండ్ కెమెరా దాంట్లో చూసినట్టయితే సపరేట్గా వ్లాగ్ మోడ్ అని, తర్వాత ఫోటో అండ్ క్లోన్స్ మోడ్ అని, తర్వాత దాంట్లో కూడా డ్యువల్ మీడియా మోడ్ ఇలాంటివి అయితే తీసుకొచ్చారు. సో డెఫినెట్గా నాకు చెప్పుకున్నట్టయితే ఈ యొక్క Realme 8 Pro ఏదైతే మొబైల్ ఉందో దీన్ని పక్కన పడేసి Redmi Note 10 Pro లేకపోతే Redmi Note 10 Pro Max తీసుకోవడం అయితే చాలా బెటరు. కాకపోతే దీంట్లో దీని యొక్క ప్రైస్కి ఈ యొక్క మొబైల్కి తీసుకోవాలంటే అక్కడ మనకు చాలా ఎక్కువ ప్రైస్ అయిందనే చెప్పుకోవచ్చు అనమాట. టు బి ఫ్రాంక్గా చెప్పాలనుకుంటే నేను under 15,000లోనే ఈ యొక్క మొబైల్ అయితే తీసుకొని రావాలి. కాసేపు ఈ యొక్క 108 MP కెమెరా పక్కన పెట్టినట్టయితే వీళ్ళు కేవలం 108 MP ఉంది కదా అని ఇంత ప్రైస్ పెంచేసి మాత్రం అక్కడ తిక్కోళ్ళు అయితే ఎవరు లేరు. సో డెఫినెట్గా ఈ యొక్క మొబైల్ ఈ ప్రైస్గా అయితే మనకు వర్త్ అయితే కాదనమాట. 15,000 ఇచ్చింటే నేనైతే ఖచ్చితంగా తీసుకోమని అయితే చెప్పేవాడిని. అండ్ ఈ యొక్క ప్రైస్కి అక్కడ మనకు Redmi Note 10 Pro లేకపోతే Redmi Note 10 Pro Max అయితే తీసుకోవచ్చు. రెండు వచ్చేసి మనకు చాలా హైలైట్ మొబైల్సే. లేదు మీకు 108 MP కావాలనుకుంటే Redmi Note 10 Pro Max తీసుకోవడం అయితే మంచిది. సో ఓవరాల్గా చూసుకుంటే ఇదన్న ఫ్రెండ్స్ ఈ యొక్క Realme 8 Pro దీనికి ఇచ్చిన స్పెసిఫికేషన్స్ ప్రకారం దీని యొక్క కంప్లీట్ రివ్యూ. మరి మీకు స్టిల్ ఇంకా ఏమైనా డౌట్స్ ఉంటే కింద కామెంట్ సెక్షన్లో కామెంట్ చేయండి, నేను కూడా తెలుసుకుంటాను. అంతేకాక ఈ వీడియోని లైక్ చేసి మీ ఫ్రెండ్స్తో వాట్సాప్ అలాగే ఫేస్బుక్ గ్రూప్లలో షేర్ చేస్తూ ఉండండి. ఓకేనా ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్.